네, 반갑습니다. 긍정 부여 강사 투제이입니다. 오늘은 긍정의 장작 넣기 116일차 시작해 보도록 하겠습니다. 자, 오늘은 우리의 인생을 즐길 수 있는 방법에 대해 얘기해 보고 싶습니다. 즐거운 인생을 사는 방법은 바로 즐겁게 살면 됩니다. 네? 즐겁게 살면 됩니다. 즐거워하려고 하지 말고 즐거우면 됩니다. 인생의 모든 것을 즐거우면 됩니다. 오늘은 여기까지. 네, 아무튼 그래서 즐겁게 살면 되는데요. 우리의 영화를 보면 관객의 입장에서 주인공들의 시련과 고난, 그리고 평범한 일상, 성장, 해결, 사랑 등등 그 영화의 내용을 보면서 재밌고 즐겁게 영화를 감상하잖아요. 이렇듯 주인공의 모든 과정이 즐거운 거죠. 주인공의 성장 과정이라든지 아니면 문제를 해결해 나가는 과정, 그 자체가 영화의 내용이죠. 그러니 우리가 그런 영화의 내용을 보면서 즐거워하듯이 우리의 인생을 영화 보듯이 관객처럼 즐기시면 됩니다. 그것이 바로 인생이 즐길 수 있는 방법입니다. 아까 제가 앞에 얘기했던 것처럼 즐겁게 살면 된다, 이 얘기가 우리의 현재 주어진 과정, 그 과정이 결국은 주인공으로서 성장하는 과정, 이런 것들을 3자 입장에서, 관객 입장에서 내 모습을 바라본다면 내 인생이 정말 재미있고 즐겁구나 라는 생각을 가질 수 있습니다. 그 현재 주어진 과정이 왜 있을까요? 내가 원하는 결과로 가기 위한 그 통로겠죠. 그러니까 영화의 내용으로 보면요, 어쨌든 결말이 있잖아요. 결말을 가기 위한 그 과정이 있어야지 기승전결로 가겠죠. 이렇듯 우리의 삶 또한 우리가 현재 주어진 과정이 우리가 원하는 결과를 가는 통로입니다. 그 과정을 즐겨야 합니다. 그것이 바로 인생을 즐겁게 사는 방법입니다. 그래서 요런 또 질문을 한번 해보시길 바라겠습니다. 하루 안에, 하루를 살면서 매일 요런 질문을 해보시는 걸 추천합니다. 어떻게 하면 현재를 쉽고 즐겁게 할까? 어떻게 하면 주어진 과정을 쉽고 즐겁게 할 수 있을까? 라고 던져보시면 알아서 답을 향해 행동하실 겁니다. 우리가 즐겁게 못 사는 이유는 단순합니다. 너무 잘 살려고 해서 그렇습니다. 잘 하려고 해서 그렇습니다. 잘 하려고 하니 그 압박감에 조급해지고 실수를 하게 됩니다. 그러다 보니 이건 안 되는구나, 못하는 거구나 라는 생각에 다음에는 시도조차 안 하게 됩니다. 그리고 그 안 하는 습관이 계속 안 하는 인생으로 만들어 가는 거죠. 그러니까 그 습관으로 인하여 내 인생은 어려워, 내 삶은 쉽지 않아 라는 그런 말을 하면서 결국은 나를 재미없고 힘든 인생으로 살아가게 몰아넣는 거죠. 잘하려고 해서. 이렇듯 그래서 저희 삶을 살아갈 때 오히려 쉽고 즐겁게 삶을 살아가면요, 내가 원하는 과정을 즐기면서 살아가다 보면 알아서 잘 하게 되어 있습니다. 그래서 현재 주어진 과정을 즐기며 충실하게 충성을 다해 살아가시길 바라겠습니다. 여러분들은 충분히 삶을 즐겁게 살 수 있습니다. 여러분들이 즐겁게 산다고 선택만 하시면 됩니다. 그럼 여러분들의 삶은 즐거운 삶이 됩니다. 그러니 오늘 하루도 쉽고 즐겁게 살아가시길 바라겠습니다. 아까 앞에서 얘기했듯이 영화 보는 관객의 입장으로서 내 삶을 바라보시고 오늘 하루를 마무리하시길 바라겠습니다. 만약에 예를 들어서 오늘 내가 힘든 일이 있었고 어려운 일이 있었다. 그것 또한 관객 입장에서 봤을 때 저 투제이라는 주인공은 지금 성장하는 과정 중에 하나구나. 그럼 언젠가는 자기가 원하는 성장의 결말을 향해 나아가겠구나라는 그런 확신이 생길 겁니다. 그러니 관객 입장에서 즐거운 마음으로서 즐거움을 선택하시고
그리고 내가 주어진 일이라든지 내 삶을 살아갈 때 잘 하려고 하지 마시고 그냥 쉽고 재밌게 즐거운 마음으로 하시면은 결국은 잘 하게 되어 있습니다. 그것이 여러분들이 인생을 즐겁게 살아가는 방법입니다. 그러니 아까 앞에서 얘기했듯이 인생을 즐겁게 살아갈 수 있는 단순한 방법은 바로 그냥 즐거우면 됩니다. 저 또한 이렇게 영상을 찍으면서 어떻게 얘기하면 좋을까라는 그 잘하고 싶다는 압박감을 받으면 저 또한 잘 못하지만 그냥 즐기면서 이런 내가 얘기하고 싶다는 것을 단순하고 쉽게 알려드려야겠다라는 그런 마음으로 그 의미 부여를 좀 낮추고 행동을 하니 이렇게 또 영상을 찍게 되었습니다. 그러니 여러분들도 삶을 살아가는 데 있어서 너무 압박감에 시달리지 마시고 너무 조급해하지 마시고 잘하려고 하지 마시고 그냥 쉽게 즐겁게 살아가시길 바라겠습니다. 그럼 내일 또 즐거운 마음으로 하루를 맞이하는 저는 긍정부여 강사 투제이였습니다. 그럼 내일 찾아뵙도록 하겠습니다. 안녕히 계십시오.